안녕하십니까. 코골이 전문병원 배송호 원장입니다. 오늘은 좀 특이한 케이스입니다. 60대 후반에 심장이 안 좋으신 남자분이에요. 항상 제가 얘기하지만 여러 가지 이유로 심장에 문제가 올 수 있죠. 그런데 그게 유전적인 영향도 있지만 후천적인 영향도 있어요. 술, 담배 이런 거 있지만 가장 또 큰 원인이 그 수면 무호흡이 있는 경우예요. 무호흡이 있으면 심장에 무호흡과 함께 산소 공급이 안 되면서 심장이 자꾸 빨리 뛰게 되거든요. 그러면서 고혈압이 오게 되고 부정맥이 오게 되고 그러다가 협심증으로 가는데 이분은 그게 세 개가 다 있는 분이세요. 그리고 나이도 좀 이제 중년 이후시고 나이도 꽤 있으시고 그래서 이런 분이 수술하고 나서 과연 효과가 있겠느냐. 여러분들 알겠지만 제가 만든 많은 질문들이 뭐냐면 원장님 다른 병원은 코골이 수술 안 하던데요, 효과 없다는데요, 대학병원도 안 하던데요. 솔직히 말하면 대한민국에서 이 치료하는 병원이 솔직히 몇 개 없습니다. 이 정도의 전문 클리닉을 갖고 운영하는 병원이 별로 없다는 얘기고요. 그래서 이런 거에 대한 것도 저희가 항상 여러분들한테 보고를 좀 드리고 여러분들이 참고를 삼으라고 한번 좀 내용을 설명드리겠습니다. 이분은 나이는 60대 후반이시고요. 키는 170 중반에 한 75kg 정도. 그러니까 어찌 보면 체형은 괜찮으신 분이었습니다. 코골이는 한 10년 정도 됐고요. 본인이 느낄 때 코골이 심하고 소리 듣고고 무호흡도 심하고 낮에 좀 졸린 것도 있고 중간에 한두 번 깨는 것도 있고 비염도 있으신데 이분의 특징은 뭐라 했어요? 혈압, 부정맥, 협심증이 다 있으신 분이에요. 그래서 그 약을 드시고 계신 분이고 저희가 이제 오셔가지고 결국에는 검사를 진행했습니다. 검사를 진행해서 저희가 보는 것보다 코랑 목이랑 본다. 콧구멍이 좀 좁은 편이세요. 그리고 보시면 좁으신 분들은 다 딱지, 코피, 딱지 이런 게 생깁니다. 코가 좁으면요. 자, 목구멍 봤더니 목이 많이 쳐졌어요. 쳐져서 목젖 쳐져, 목 뒤에 살 쳐져, 전체적인 목구멍이 넓지가 못합니다. 후두부 요 아래쪽인데요. 후두부를 봤더니 거기도 좀 좁으세요. 그러니까 대표적인 세 군데가 다 좁으신 경우. 자, 이런 경우엔 저희가 코랑 목 위에 두 군데만 수술을 합니다. 수술 전에 수면 검사를 했지요. 무호흡이 얼마큼 심한지 봤더니 시간당 41회가 나왔어요. 시간당 41회라는 얘기는 1분 30초, 1분 20초마다 한 번씩 무호흡이 있다는 얘기입니다. 굉장히 자주 있는 겁니다. 그리고 그 멈추는 시간도 1분이 넘는 경우가 꽤 나오세요. 그러니까 숨 안 쉬어요. 그럼 뭐예요? 심장이 막 뛰게 되는 거야. 자는 동안에 몇 번? 전체적인 잠에서 총 횟수는 260번 정도가 찍혔어요. 그러니까 자면서 짧거나 길거나 26번이 아니라 260번의 무호흡 횟수가 발생이 된 거예요. 그래서 이분은 심장이 빨리 뛰는 평균은 한 80회 정도인데 100회까지 올라가시는 분이고요. 코골이는 전체적으로 한 45%. 그러니까 결국 주무시면은 계속 코 골다가 멈췄다가 결국 계속 이렇게 잠을 주무시는 분입니다. 그래서 이분한테는 솔직히 말하면 웬만한 병원에 가면 다 그런 얘기예요. 협심증이 있대. 그럼 의사들이 NO. 하다가 잘못되면 어떻게 NO. 안 할래요? 그냥 양압기나 좀 써보세요. 하실 건데 양압기는 제가 항상 말씀드리지만 보조제요. 보조요법. 뭐냐면 우리가 다리가 다쳤어 그러면은 목발 짚죠. 목발은 보조의 보조. 내 발 중에 하나라도 있는 발로 밟으면서 목발을 보조를 하는 거지 발이 두 개를 다 보조할 수는 없단 말이죠. 그러니까 코골이 무호흡도 마찬가지요. 내가 숨 쉬는 거예요. 내 힘으로 숨 쉬는데 거기서 정 안 될 때 보조해 주는 게 기구지 양압기가 메인이 되는 건 굉장히 힘든 일이에요. 저희 병원은 할 수 있는 한 최대한 안전하고 재발 없는 범위에서 수술한다. 이분 같은 경우는 저희가 고혈압, 부정맥, 협심증이 있으니까 치료받는 심장내과에 의뢰서를 발부해요. 우리가 이러한 수술을 이런 방법을 하려고 하는데 이분 컨디션에 이런 수술을 받을 수 있겠습니까? 받을 수 있다면 주의사항은 뭡니까를 저희가 항상 물어봐요. 그럼 그 병원에서 써줘요. 아스피린은 며칠 전에 끊고 며칠 후에 시작하고 이 정도라면 위험도가 낮다. 위험도가 높다 이런 경우 있거든요. 그럼 위험도가 높은 분들은 당일 수술을 연기해야 되고 할 수 없이 양압기를 끼고 나중에 수술하게 되고요. 위험도가 별로 없다, 괜찮다, 안정화됐다 그러면 저희가 아스피린 잠깐 며칠 끄고 수술을 합니다. 이분은 수술을 진행을 했습니다. 수술 후에 2달 후의 결과를 다시 한번 보여드리겠습니다. 자, 아까 봤죠? 콧구멍 좁은 거. 수술 2달 후의 결과를 보면 콧구멍이 넓어졌지요. 자, 보세요.
코딱지가 없고 코피도 안 납니다. 숨 쉬는 건요, 진짜 일생에서 제일 중요한 것 중에 하나예요. 밥 먹는 거, 숨 쉬는 거, 이거 제일 중요한 겁니다. 숨 쉬는 게 이분은 달라집니다. 낮이건 밤이건. 완벽히 깨끗해졌고요. 자, 목구멍입니다. 목구멍이 정말 쳐졌죠? 쳐졌는데 우리는 절대로 목젖은 안 건드린다. 그 주변을 건드린다. 그래서 우리는 넓히겠다. 이렇게 넓어졌어요. 이 간격, 처진 거, 목젖이 약간 짧아지고 탱탱해진 거죠. 자, 수술 잘 됐습니다. 자, 그러면 결국 여기서 오는 거예요. 수술이 항상 잘 됐는데, 수술은 잘 됩니다. 그건 어려운 게 아니에요. 문제는 수술이 잘 됐는데, 그러면 그 다음에는 뭐냐? 이분이 좋아졌을 거냐? 수술하고 나 저희가 항상 보는 거 뭐냐? 코골이 무호흡, 본인의 수면 질을 보는데, 무호흡이 훨씬 빨리 좋아집니다. 코골이보다. 왜 그러냐면, 생각해보세요. 무호흡이라는 건 완전 꽉 막힌 거. 완전 꽉 막힌 거는 조금만 열어주면 무호흡은 없어지죠. 코골이는 뭐예요? 이렇게 떨리는 거. 그러니까 많이 떨리냐, 적게 떨리냐. 이 차이기 때문에 코골이가 우리 좀 남게 되는 거거든요. 이분은 코골이가 거의 없어졌다고 얘기하는 분. 주변에서 별로 지적 안 하는 분. 당연히 무호흡은 그러면은 거의 없어집니다. 그리고 본인의 잠도 만족하신 분. 그래서 나이가 60대 후반에 코골이 무호흡 10년 됐고 심장병 있고 하는 분들도 요즘에 솔직히 100세, 120세 시대에 이걸 계속 꾸리고 가는 거는 문제다. 그러니까 이런 분들은 수술적 치료, 뭐 부족하면 나중에 양압기를 쓰면 되는데 그래도 수술적 치료로 최대한 효과를 본다. 이런 분들도 효과를 굉장히 많이 볼 수 있습니다. 그래서 우리가 코골이 무호흡은 성인병이랑 각종 문제를 일으키고 그리고 이런 각종 성인병 문제를 해결하는 방법 중에 약물치료, 음식, 운동 여러 가지 있지만 꼭 여러분이 코골이 무호흡에 대한 치료를 생각을 하고 계셔야 됩니다.